ఈ రోజే డౌన్లోడ్ చేయండి. మీ ఫేవరెట్ షోస్ చూడండి. ఏమైందమ్మా? ఎందుకిలా అన్ని పగలగొట్టావు? మీ మనవడికి కోపం వచ్చి ఫ్లవర్ వాస్ పగలగొట్టారు. అంతకంటే కోపం నాకు వస్తుందని చెప్పి నేను పిల్లర్ పగలగొట్టాను. అంత పౌరుషం ఉన్న దానివైతే చీ అంటున్నా ఎందుకే నా చుట్టూ తిరుగుతున్నావు? నా దగ్గరికి రావద్దని చెప్పాను కదా, పో ఇక్కడి నుంచి. అయితే నేనంటే మీకు ఇష్టం లేదు. లేదు, నాతో కలిసి ఉండడం మీకు నచ్చట్లేదు. అదే కదా చెప్తుంది. అయితే మీ చేతులతోనే నా మెడలో కట్టిన ఈ తాళి తీసేయండి. మన మధ్య ఉన్న బంధం తెగిపోతుంది కాబట్టి, ఈ బంధానికి కట్టుబడి నేను ఇక్కడ ఉంటున్నాను కాబట్టి, ఈ బంధాన్ని మీ చేతులతోనే తెంచేస్తే నేను వెళ్ళిపోతాను.